အလောဘအဒေါသအမောဟတို့၏ဒွိနာနဘာဂုံသောအလောဘအဒေါသတို့၏အာနုဘဝေနအာနုဘောဖြင့်အိဇံတိပြည့်စုံကြကုန်၏ပစ္စည်းမဏိနောက်၌ဖြစ်ကုန်သောပစ္စည်းမဏိနောက်၌ဖြစ်ကုန်သော
ตวินบาคงดอตริฐานานติสิทธังธัมมาหุดอตริฐานเตยาโลติสิมาเตวะนาสงผิดออาโมหะอิอานุภาเวนะอสวันตติจังเอสังติปิสงจาโกนิอิโตอธารสิโยธารสิยาติตังวนิติ ကောင်းစွာမွေဖွင့်ပြတော်မူခဲ့ပါပေတည်းသတိပြန်တရားနှစ်ပါးကတော့ရှိဖြစ်တဲ့ဓက္ခဏနှစ်ပါးတို့ဤအာနုဘောဖြင့်ပြည့်စုံကြတယ်ဒါသာဆရာရဲ့အတိုင်းဆိုလို့ရှိရင်ရှိမြဲ နောက်နဲ့ခွဲပြီးတော့ဖွင့်ပြရတယ်သတိပ္ပံတရားလေးပါရှေးသတိပ္ပံတရားက၅ပါးနောက်သတိပ္ပံတရားက၅ပါးရှေးသတိပ္ပံတရား၅ပါးကကာယ ानु ပါဒနာသတိပ္ပံနဲ့ဝေဒနာ ानु ပါဒနာသတိပ္ပံနာသတိပ္ပံတရား၅ပါးကစိတ်တ ानु ပါဒနာသတိပ္ပံနဲ့ဓမ္မ ानु ပါဒနာသတိပ္ပံဟောတဲ့အရှင်အားဖြင့် ရှင်းနောက်ရှင်းသတိပ္ပံတရားနှစ်ပါးဆိုတာကဘာနဲ့ပါနောက်သတိပ္ပံတရားနှစ်ပါးဆိုတာကသိရပါဘူးနတ်စွာဘုရားဟောကြားတဲ့ဒီတစ်နှစ်ကမှဟောတဲ့အရှင်ရှင်းနောက်ခွဲလို့ရှိရင်အဲ့ဒါကိုခွဲရမြတ်စွာဘုရားဟောတော့ ကာယ ानु ပါဒနာတတိပ္ပံဝေဒနာ ानु ပါဒနာတတိပ္ပံစိတ္တ ानु ပါဒနာတတိပ္ပံဓမ္မ ानु ပါဒနာတတိပ္ပံတို့တတိပ္ပံတရားလေးပါးကိုအစဉ်တိုင်းဟောတော့အဲဒီဟောစဉ်အချင်းရှိနောက်ပဋိပတ်တိကမကြတော့အဲဒါရှိနောက်ခွဲလို့မရဘူးမိတို့မှာချိန်ရှားရတာစပြီးတော့မိတို့နဲ့ဂိုက်ကြီးတဲ့တတိပ္ပံကစပြီးတော့မရှိပါဘူးလားရှိပါဘူး နောက်ဓက္ခံ၃ပါးအာလောဘဓက္ခံမလိုခြင်းမတတ်မဲ့တတ်တဲ့အာလောဘဓက္ခံအာလောဘဓက္ခံအာဒေါသဓက္ခံအမြင်မဆွဲမပြင်းမာတတ်တဲ့အာဒေါသဓက္ခံမတွေးမဝေသိတတ်တဲ့အာမောဟဓက္ခံလို့ဓက္ခံက၃မျိုးပါတယ်၃မျိုး အာလောဘဓက္ခံအာဒေါသဓက္ခံအမောဟဓက္ခံအဲ့ဒါတွေနဲ့အထက်ကဖွင့်ပြတဲ့နည်းတွေတော့ရှိနောက်ခွဲရတယ်အာလောဘနဲ့အာဒေါသကပူရိမရှိလာနောက်လားရှိပါဘူးအမောဟကအမောဟအဲ့ဒါလိုဖွင့်ပြတာလေအာလောဘအာဒေါသဓက္ခဏပါးကြောင့်ရှိဖြစ်တဲ့အာလောဘအာဒေါသ ဓက္ခဏပါးကြောင့်ရှိဖြစ်တဲ့တတိပ္ပံတရားနှစ်ပါးပြည့်စုံလာနိုင်တယ်။ကာယ ानु ပါဒနာတတိပ္ပံနဲ့ဝေဒနာ ानु ပါဒနာတတိပ္ပံပြည့်စုံလာနိုင်တယ်။ဒါတော့အာလောဘအာဒေါသဓက္ခဏရှိတဲ့ပုဂ္ဂိုလ်ကကာယနဲ့ဝေဒနာကာယ ानु ပါဒနာတတိပ္ပံနဲ့ဝေဒနာ ानु ပါဒနာတတိပ္ပံချင်းတရားနှစ်ပါးကို ရှုမှတ်မယ်ဆိုလို့ရှိရင်မိတို့ရဲ့ပါရမီအားလျော်တရားတွေပြည့်စုံအားနိုင်ပါတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုဖွင့်ပြတာပါပဲ။အာလောဘအာဒေါသဓက္ခံရှိတဲ့ပုဂ္ဂိုလ်တွေဘယ်တတိပ္ပံမျိုးပွားရပါမလဲ။ပါလို့ရှိရင်ပြည့်စုံလာနိုင်တယ်တဲ့ထားတာဆိုပြီးဖွင့်ပြတယ်အိဇံတိပြည့်စုံသွားပါလိမ့်မယ်ပြည့်စုံနိုင်တယ်။ အာမောဟဓက္ခံပါလာတဲ့ပုဂ္ဂိုလ်တွေကဘယ်တတိပ္ပံပွားရပါမလဲ။ဟိုတရားနာပိဋကတ်မြတ်သဘောပေါက်လို့ရတာပဲ။ပွားနေတဲ့ပုဂ္ဂိုလ်တွေဆိုတာသဘောမပေါက်ပါဘူးလား။ဟိုနေရာကြလိုက်တာ။အာမောဟဓက္ခံပါလာတဲ့ပုဂ္ဂိုလ်တွေကတော့စိတ္တ ानु ပါဒနာနဲ့ဓမ္မ ानु ပါဒနာတတိပ္ပံဒီတရားနှစ်ပါးကိုပွားများမယ်ဆိုလို့ရှိရင်
နည်းနည်းပြည့်စုံနေသလားမြန်မြန်ပြည့်စုံနေသလားဟုတ်မြန်မြန်ပြည့်စုံနေတော့ကိုယ့်ရဲ့ဓာတ်ခံအားလို့ကကိုယ်ရှုလို့ရှိရင်ပွားများလို့ရှိရင်မြန်မြန်မပြည့်စုံပါဘူးလားမြန်မြန်ပြည့်စုံပါပါဘူးပြည့်စုံနေတဲ့အဲ့ဒါလည်းမှတ်သားไว้ကောင်းလို့သာမုတ်ကြီးတွေစီထားပါတယ်အာလောဘပါနာกายวิรณะสุมัปปามังสวาปิสงนีอโลภะปาลากายวิรณะสุมัปปามังสวาปิสงนีသက္ကံပါလာတဲ့ပုဂ္ဂိုလ်တွေကာယ ानु ပါဒနာတိပ္ပံနဲ့ဝေဒနာ ानु ပါဒနာတိပ္ပံဒီတရားနှစ်ပါးကိုရှုမှတ်မယ်ဆိုလို့ရှိရင်မိမတရားကြီးများများပြည့်စုံလာနိုင်ပါတယ်ဆိုတဲ့အဓိပ္ပာယ်ဒီနေရာမှာတော့အာလောဘနဲ့အာဒေါသအတူတူပဲအာဒေါသပါလာကာယဝေဒနာရှုမှတ်ပါมันสวาปิสงมีဒါကံပါလာတဲ့ပုဂ္ဂိုလ်ရလည်းကာယ ानु ပါဒနာတတိပ္ပဌာန်းနဲ့ဝေဒနာ ानु ပါဒနာတတိပ္ပဌာန်းဒီတတိပ္ပဌာန်းတရားနှစ်ပါးကိုစုမပွားများမယ်ဆိုလို့ရှိရင်ဒီမှာတရားတွေမြန်မြန်ပြည့်စုံလာနိုင်ပါတယ်ဆိုတဲ့အဓိပ္ပာယ်အာမောဟပါလာစိတ်တဓမ္မစုမပါมันสวาปิสงนี้ดูไล่ป่าวนี่ประธานวัฒนะเตียปวงญาอัธุฑะปุคคุดิဒါတာဆရာများဖွင့်ပြတဲ့အတိုင်းမိတို့ရဲ့ဓက်ခံအားလျော်စွာမရှိမှကြရပါဘူးလားဓက်ခံကဘယ်နှပါပါလဲအလိုဘဓက်ခံအဒေါသဓက်ခံအမောဟဓက်ခံတို့ဒီဓက်ခံ၃ပါးဒီဓက်ခံ၃ပါးဘယ်လိုများသိရမလဲအာမတုခင်တော့ကျွတ်တင်ပြီးတော့တိမတိနိုင်ပါမလားတိနိုင်ပါပါဘုရားအာမတုခင်တော့ကျွတ်တင်တော့တိနိုင်ဘူးမြတ်စွာဘုရားမှာတပါအခြားသောပုဂ္ဂိုလ်တွေလည်းဗာဒက္ခံပါလာတဲ့သူပုဂ္ဂိုလ်ကဗာဒက္ခံပါလာတဲ့လို့ကျွတ်တင်ပြီးတော့တိနိုင်မလားမတိနိုင်ဘူးလားတိနိုင်ပါပါဘုရားတိနိုင်ဘူးတဲ့မြတ်စွာဘုရားမှာဒီပုဂ္ဂိုလ်ကအလိုဘဓက္ခံပါလာတယ်ဒီပုဂ္ဂိုလ်ကအဒေါသဓက္ခံပါလာတယ်ဒီပုဂ္ဂိုလ်ကအမောဟဓက္ခံပါလာတယ်လို့မြတ်စွာဘုရားတရားမကြွတင်ပြီးတော့သိနိုင်တယ်ကျန်တဲ့ပုဂ္ဂိုလ်တွေမသိနိုင်ဘူးအရှင်သာရိပုတ္တရာမထေရပြီလည်းမသိနိုင်ဘူးတဲ့ရှင်သာရိပုတ္တရာမထေရဆိုတာပညာအရာမှာဧတရက်ရတဲ့ပုဂ္ဂိုလ်ရှင်သာရိပုတ္တရာကိုယ်တိုင်းမသိနိုင်ဘူးဒီတော့ကိုယ်တက်ခံကိုကိုယ်ဘယ်နဲ့လုံးသိရပါမလဲလက်တွေ့အားထုတ်ကြည့်တဲ့ခါကျရင်တော့ကိုယ်တက်ခံကိုကိုယ်သိလာပါတယ်နောက်တော့လက်တွေ့အားထုတ်တဲ့ခါမှာသိလာပုံလေးရှင်းပြပါမယ်ရှင်သာရိပုတ္တရာမထေ
ပြင်းပြင်းလေးပုဂ္ဂိုလ်တူတူရဲ့ဓက်ခံကိုမသိနိုင်ဘူး။တချိန်တော့ခါမြတ်စွာဘုရားတောတိကြီးဇေရုံကျောင်းတော်မှာတရင်တော်နေ။တနေ့တော့ခါတောတိမျိုးသာရှင်ပရင်းပြီးတားမြစ်တယောက်တန္တရာပြည့်တဲ့မြင်းတော့ရှင်သာရိပုတ္တရာမထေရထံပါရဟန်းကြီးလိုက်တယ်။ရဟန်းကြီးတော့ရှင်သာရိပုတ္တရာမထေရတရားပေးရတယ်။ ตันตระจิตติเต็มในปกติเตยอามทุชินบ่าวล่ะอาตุชินเนาะชินตาธิพุทธะเตยไปดิบาเตยไปเลยสรอกอัตตุวะกรรมฐานไปเลยชีวรินทีมาชีวรินทีโอ้จี้ไล่တော့ยุ่ยยสิงห์ก็ได้ตื่นเลยอัตตะก็ได้เหนื่อยหนีไปได้ด้วยจ้ะ อาตุวะกรรมฐานไปมาดอมเลยชินตาธิพุทธะมะเถอะอาตุวะกรรมฐานไปแล้วตั้วอาทุไคปรมัตถะสาตั้วอาทุกละอาทุกรรมาริจองมาผิดปลี่ยนจั่วล่ะตะบี้รอตะมาริจองมาผิดบ่าวเพียกรรมฐานเนี่ยถ้าไปบ่าวชินตาธิพุทธะมะเถอะดีกรรมฐานแม้ม้อมมาไม่ออก ที่อาทุกข์อาณิณียามาจาติก็ผิดไปเลยเด้อกรรมฐานนี่ม้อมมาแล้วแทบไปบากรรมฐานแทบไปเลยก็อาทุตละจามารีไม่ผิดปัญญาหยอดล่ะตะบี้รอตะมารีเอามาผิดบ่าวเพียเตียไม่ยาเลยบ่าวเพียชินาธิพุทธะมะเถอะดีเตียไม่แทบไปดีปู่กูก็อยวยก็แลเหนเลย ยุ่ยเสียละบะติเนรดีอัตถุกกรรมฐานเนี่ยไปต่อเลยตายาหมู่นี่ญาณนี่เลยเนี่ยทีนี้ดีกรรมฐานไม่ทับไปว่าอัตถุเป็นจริงขึ้นตัวไปตรงนี้เปล่าตัวตะกาญาณล่ะแลกรรมฐานเตียนี่โหลก็ม้อมมาแล้วทับไปด้วยอัตถุกันพออัตถุกันเนี่ยดีกรรมฐานเนี่ย มารีไม่ผิดတော့เปิ้ลปลั่นตะคาสินธาริพุทธะมะเถรท่านปลั่นล่ะปลั่นล่ะတော့สินธาริพุทธะมะเถรสิ้นละปกโกเตียอิสสาเตียฎักขังก็ไม่ได้ไหนมูญัสวาพญามาตะบะบะพุกุมะตีไหนแม้ไม่ถึงมูญัสวาพญาท่านผู้มาต่อเมย์โยญัสวาพญาท่านก็ปู่ไล่တော့ญัสวาพญาไม่ยาเลยสินธาริพุทธะ ปกติอิสสาเตยก็ติดต่อตัมมุญญะสวาพญาที่มาตีနိုင်တယ်အခြားပုဂ္ဂိုလ်ရဲ့အရာမဟုတ်ဘူးဆိုတော့မြတ်စွာဘုရားကမ္မထံတရားပေးလိုက်ပါတယ်ဒီယဟန်တွေကဘဝ900ရွှေရင်ဒီအလုံးနဲ့အသက်မွေးခဲ့တော့ရွှေမှာပဲအာယုံကစူးစိုက်လို့ရတမာရီကိုဖြစ်တယ်ဘဝ900တောင်လိလာတာတော့ဒီရွှေအစင်းမှာတမာရီကိုမဖြစ်ပါဘူးလား มารีอายุปู่เมียได้ปู่ผิดไปแล้วเมษาญาติศีบรมมาจากาจาบานิพันธ์ถึงก็ไอ้สุรงค์ว่าจาบ้านก็ชื่อว่าอาทุกข์ขันธ์ได้ดีนี้มาไปยหันดาผิดไปเลยกูอิสสาบัตตะสงสารอยู่แล้วไปดีนี้ญาติมายหันดาผิดไปเลยทีนี้ปู่กูเตียอิสสาเตียโหชินตาธิพุทธะ ธรรมะไม่ติไหนเนาะเตียนาปิตาแม้แล้วกูจะแตกกันกูจุติไม่รอไม่ติไหนครับไม่ติไหนครับชุติไม่รอไม่ติไหนครับเล็ดฤอาทุจิได้คาติลาบาได้เด้อบรอติลาเนี่ยไม่ติครับไม่ติไหนเด้อที่ปုံนี้เยรจมายยารอเบยหญ่นปะได้นี้ ญาณตาเตยจำเนี่ยอาถุนี่แหละนี่สัญญายัดต่อชิงกาภิ้วกองเนี่ยเป็นเนี่ยไถเนี่ยไถเนี่ยที่เลยสัตว์นี่ชุมานี่กองเนี่ยเป็นเนี่ยไถเนี่ยที่เลยชุมานี่ชุมากะตะย้อนอีกปู่กูสง่าไม่ได้มินิ 20 นาทีเวลาจาละเดคาญาญญาปินบันดานาราจินาริโพลาลุสิเน
ขาวนาปัญญาริเยโกนาราจินาริยะโพทินชานายนาราจินาริโยเปียงโยมะยะเรนาเรจินเนอ่องเนไก่เดเคเรมูเรยะเรสะลิมะยะเรชุมะเนชุมะเนตะคาตะคาสิทธิยาอายุนตะบาโกยอกๆตวาเรจันติเสกุมุเดผิดๆลาเรจันติเสกุมุเดผิดลาเรคาเล จันทีเสกุเรจันทีเสกุเรโลเทมมายาบาอูล่ะใช่มั้ยวิปัสสนาเนี่ยชุบมาได้สรว่าปอยาทิชาหะโหชุบมายาได้ครับไม่ปอราไม่ทิชาหะดิมั่นสั่นมั่นสะพี่รอชุบมายาได้เสกุจันทีมุติยาทิชาล่ะโลจึงเสกุจันทีมุโกเวเสกุเรจันทีเสกุเรจันทีเทมมายาบาได้ ဒါကြိကလည်းတရားထိုင်မှနေနာကအတန်နေကြာကြာလာတတ်တယ်အတန်ကတိတ်ထင်ရှားလာရင်အတန်ကမမှတ်ရပါဘူးလားမှန်ပါပါဘုရားကြားတယ်ကြားတယ်ကြားကမြတ်မတ္တမှာတရားအတန်တော့ဆိတ်ကမလိုက်သွားရအောင်ကြားတယ်ကြားတယ်လို့ပဲရှင်မှတ်ရတယ်ကြားကမြတ်မတ္တသဘောမှာတရားရှင်မှတ်ရတယ်မိတို့ရဲ့တမာတိညာအားလျော်စွာကြားတယ်ကြားလို့ရှင်မှတ်တာလေ ထင်ရှားလာတတ်ပါလေ။ထိုင်မှနေတဲ့အခါကျကျတော့ရှင်မကြီးဆရာတော်ပြန်ညွှန်ပြတယ်နေတတိပဌံတရား၄ပါးလုံးပဲပါဝင်နေတယ်။ပါဝင်နေပိန်နေထိုင်နေထိလို့မှတ်တာကဘာတတိပဌံမှာလဲ။ကာယ ानु ပါဒနာတတိပဌံ။ကိုကာယကိုမှတ်ရတဲ့အတွက်ကြောင့်ဘာတတိပဌံ။ นาเรจินเนอ่องเนโลมูเรยาโลชุมะยะเดคาโรเวรณาโลชุมะเดอะตั่วจาวเวรณานุปัฏฐานะตริปะฐานสิทธิโตเตสิกุเรจันติเนโลมะยะเดคาจาสิกุมะยะเดอะตั่วจาวเวรณานุปัฏฐานะตริปะฐานจาเรจาเรจาเรจากะเมมัตตะตะโบมาติอองชุมะเดอะคาจาโร ธรรมอนุปัฏฐานะตริปะฐานเนี่ยไถ่นี่ได้อไคตะมาไปจี้โดธรรมอีสารอพยาญญ่อนปะได้นี่ตริปะฐานเตียเลบาลงเวปาวินนี่เดเอ้อดุหมัดแต่คําว่ามิมิยะแดกคําว่ามิมิตีลาแดกบาเดพาวเนี่ยเป็นเนไถ่นเนที่หลุหมัดยะละหมัดยะละคําว่าปูปูตมะริติผิดเดตบอเตียริปูติเด ไอ้กาตองเนตองกาหมูเลยเป็นว่าเลยเป็นแล้วมาได้เนี่ยออกตัวหลุดตัวได้ตะโบนี้ดิปูทินชาได้ปูก็หมัดหลุดกลางนี่พองนาเป็นแล้วหมั่นได้ขั้นจะผิดหมู่เปลี่ยนหมู่ดิแล้วปูทินชาได้เหมือนเส้นอาเดียวตัวพองซาลาผิดพองซงจันผิดเป็นซาลาผิดผิดเป็นซงจะรอเปียดาดิแล้วปูทินชาได้สึกก็หมัดยะได้แต่ไม่ทินชาอู မရတာတိတ်လို့မထင်ရှားဘူးကောင်းကောင်းမှတ်လို့မရပါဘူးဖေယားစိတ်ကိုတော့တချို့ယောဂီများမပြောပါဘူးလားပြောပါတယ်ဖေယားကြားတယ်ကြားတယ်လို့ကောင်းကောင်းမှတ်လို့မရပါဘူးအကုန်လုံးတန်နေလိုက်ကြားနေတာပါပဲကြားတယ်ကြားလို့မပြောမှတ်တာမှတော့လူပြောမတိနိုင်ပါဘူးတချို့ချို့ယောဂီများမလျှောက်ပါဘူးလားပြောပါတယ်ဖေယားကာယမှာတော့တိတ်မှတ်လို့ကောင်းတယ်တောင်းတင်းတွန်းကားနဲ့တဘောလှော့တော်ရဲ့တဘောတွေဖြစ်တာဖြစ်တာတွေ ကုန်းနာပြတဲ့တိတ်ထင်ရှားတယ်စိတ္တဓမ္မတွေကြတော့မထင်ရှားဘူးတချို့ကျောင်းကြီးများမရှိပါဘူးလားရှိပါတယ်ခင်ဗျာထိုယောဂီဘာဓက္ခံပါလာပါလဲပါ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 အလောဘအဒေါသဓက္ခံပါလာလို့ကာယမှာတော့တိတ်မှတ်လို့ကောင်းတယ်စိတ္တဓမ္မကြတော့ မထင်ရှားဘူးမလို့မကောင်းမထင်ရှားဘူးမသိရပါဘူးလားသိရပါပါဘုရားဝေဒနာမှရသိတမာတိဖြစ်ပါတယ်ဗျာဝေဒနာရှိမှဒီလိုပါဘူးတော့မလို့ကောင်းပါတယ်ဗျာဘုရားမှလည်းတခါလဲအမျိုးမျိုးပြောင်းလဲနေတာလဲထင်ရှားပါတယ်ဗျာအခုတမျိုးခုတမျိုးခုနားလိုက်ခုကျင်လိုက်ခုအောင်လိုက်တို့တို့တို့လဲနားတယ်ပူပူတို့တို့တို့လဲနားတယ်ပြန်ပြောင်းတော့ရောတာသဘောတရားတွေသိ ဝေဒနာရင်းတော့တမာရင်းနဲ့တဆင်ရင်ချစ်အားကြီးချက်တော့
นารีโลมะเอนารารียะปุพพะเนี่ยเปี่ยวตัวปุพพะเนี่ยปอเปี่ยวตัวโพราก็ผิดเปี่ยวตัวได้ผิดผิดนี่แหละอยู่ทินชาบาได้เถียถ้ามันได้สิทธิ์สิกุมัดได้คราวเต็มทินชาอูเถียจ้าได้จ้าโลมัดได้คราวมันได้ตบอดีอะไรเต็มทินชาอูอะนานะกูไปสึกได้เล่นๆตัวได้เถียเช้าได้โยคีเบ็ดขันบาล่ะ อโลภะอโทสะฎกขะนิปาละเกุฎกขะโกสมญะตุไม่ยาบ่ล่ะกายะเนี่ยเวรณะหมายละเตยตัวตมะรีผิดเลยปุโรหะตยาตะโบนี่ตุ้ยเลยศีลธรรมนี่หมายละเตยตัวตมะรีไม่ผิดหูเตยแล้วไม่เห็นเสียหูสรุปว่าทุกข์ก็บ่ดักขันปาละอโลภะอโทสะฎกขะปาละโล กูเด็กขันอาธิวะกูชุ่มมายามาปูรอที่ตรงนี้ตุรวาริยาสิทธะธรรมะนี่มัดตาเต็มที่ชาเร่สิกุมาลัยตะลงมีตะลงเจ้าตัวเราเวตะลงมีตะลงเจ้าตัวเราเวธรรมะตบวัดยาลีมาในยิคในยิคเนี่ยชาเร่ตานี่กุมเยกุมเยตัวเราหนีเลยตุรวาริยาเอลุมีนโลกูก็ไม่มีเป็นเนี่ยไล่มาหนีเลยสิ เตียนเนี่ยมันละหนีมันละตุนยาเนี่ยมีเนี่ยดูแล้วมีเอาไล่มาเอาไหมไล่มาเนี่ยมันถึงแล้วมันถึงช้าไปเนี่ยไล่มาเนี่ยทุกอย่างปกติยาหนีมันละเนี่ยมันละตอนนี้พี่สุมาโมกุเอ้ยเจ้าหน้าที่ตามเนี่ยตะโบปอกตัวบาบุญละบาบุญละบาบีกูไรกูไร กูเอ็ดจักขันโกทรงเยี่ยมเลยตียามเลยกายะเนี่ยเวรณามาหมายละเตยตัวตมะรีผิดเตยตบอดีอะไรเตยทิ้งชาเลยพิมพ์จมูกเลยเตยทิ้งชาเลยกงจมูกเลยเตยทิ้งชาเลยสรุปว่ามีมียาบวบวะกะอโลภะเนี่ยอโทสะฎกขันปาละเลยลูกกูได้ไม่ได้ยาบ่าวละ กุรันติยาเราดีกายะเนี่ยเวรณาเอาไว้เสร็จแล้วก็ปวงญาอาทุกข์ก็รู้สิเตียรี่เนี่ยๆปี้สงไหลมาเลยลูกบรรพุญญาณนี่โอ้ข้อนี้ข้อนี้อัฏฐะดาเสียรี่พ้นญาณเลยญาติว่าพอดาล่ะอัฏฐะดาพ้นดาล่ะอัฏฐะดาพ้นเลยอัฏฐะดาเสียรี่สรว่ากามังปุคคุติเราไม่รู้เนี่ยญาติว่าพี่ยะหันตาปุคคุติเว ญาติว่าพระอิอโลรวะอธิไนตรงปกปุริพ้นจาได้เนี่ยมาแล้วญาติว่าพระฮ้อจาได้ปาลีโตฤาณีภิโรยูๆภิโรพ้นจาได้เนี่ยได้ถ้าจังอัฏฐะดาเสียเนี่ยสึกาอุเลญาติว่าพระสึกาเนี่ยลูกเป็นยุ่งจีอ่ะบ่าวล่ะยุ่งจีอ่ะอากูอ่ะดิยุ่งจีเนี่ยอาถุเด้ นี่เด็กขันอาเดียวก็ที่ตรงนั้นนี่เลยสุดเด็ดเลยอาโลภะอาโลภะเด็กขันปลาอะไรปุ๊กุรีด้วยหัวเราจริงจริงที่ตรงนั้นอาโมะเด็กขันปลาอะไรปุ๊กุใช่ไหมเด็กขันสิกุมายาตุมาปูดอทิ้งเสียเลยสิกุรีตะคุบิตะคุบิยองจังนั่นปุ๊กทิ้งเสียเลย จ่าเรื่องนั้นมาเลยที่คำนั้นทวดียาลีจะพูดถึงจ่าเรื่องนั้นมาดีเนี่ยอาเดียวว่าจะกันยังไงทำไมจีวาระเลยตุยอะไรจ่าเรื่องนั้นมาเลยจ่าเรื่องตอนนี้ตลอดมีตลอดเจ้าตลอดมีอยู่เจ้าก็เราเลยตุยอะไรกายวิรณาดีมาตลอดมาดีอะตมาดีเนี่ยเดียพิจารณาได้ไม่ถึงเช้าสิกุชิวาระก็ได้ถึงเช้าเลย ทุกข์ก็ว่าเด็กขันบาลานี่ว่าบวกกับทุกข์ก็อาโมหะเด็กขันบาลานี่ไม่ได้ยาบ่าวละกูได้เนี่ยไม่ได้ยาบ่าวละไม่ได้ยาตัววันนี้เราแก้ยาวันนี้ไม่ได้ได้ทุกข์ที่อะไรที่ใช่ไม่มีอะไรได้ที่ใช่ รู้ว่าเราได้ไม่ถึงเช้าสิกุชิอาไปถึงเช้าเลยแต่ตัวสุดรู้ว่ากายวิญญาณนี่ไล่ชิโอไม่ถอยย้อนกูก็เดียหนีมันละเนี่ยมันละ
กูได้คันเนี่ยไก่ดาวกูชื่อว่าไม่ใช่ได้ไปไม่จักบ่ล่ะเสียไปจ้ะเลยสิทธาธรรมะนี่สุโลกังสิทธาธรรมะบ่ไปเสร็จแล้วสุบาเตียรี่ปี้สงน้อบาเล่มเลยลูกตถาคตเสียไปคุ้นจ้ะได้กูเตียนาปี้ดาเนี่ยได้ทีใดไม่กูเนี่ยติ้นเดียวเลยตริปทังกูอยู่กูโกไรอยู่ๆอาถุ ธรรมะก็อาทุกข์อาทุกข์นี้ก็ญาณไปดองโยมสมจักขณะนาญาณเนี่ยชื่อว่าธรรมะที่เอาอาทุกข์อะไรธรรมะที่มองว่ากันอย่างนี้ธรรมะได้ไม่เคยพาวิทะมาอีกต่อไปเคยยะถาบุญธรรมปะทานาติ ก็สอบยาหัวใจไปคุยตั้งแต่รับวิญญาณนี้โอ้มีอดีตทุกสัตว์ที่ได้โอ้ชิดาชิดมิโลธรรมะเดินธรรมะดีก็บาวิทะปัญญาจักรุโลธรรมะอีโดเสด็จนิมุตธรรมะนี้พิสุนโลปุโกดียะถาบุญะหูใจมันตัวกษานาดีเจ้าพิณฑิอีดีอีโดบวชอาเมียสวาพิยาดี โอ้ชาตุนาชีวะปัญญาอาภิโอ้จารอมุเวบาปิตรีชิวกะตมาริปวามะวาตมาริชิยอาทุบาตมาริชิลาบีสรุปสิ้นสิทธิ์นิมุตมาริชิเดปกวา ยะถาบุญธรรมจานาติยะถาบุญธรรมหุไตมังก็ปะทานาติติวาติยะเมหุไตมังก็ติคือว่าปัญญาชื่อว่าตมะริเพียงอาทุอะเมเอราเลยโยคีเอตวยยังไม่จีบาวล่ะไม่จีบาวครับมาริเพียงอาทุอะเมคณิกะตมะติ ชิวกับเพียงอาทุอเมเตียนาปิตามิยะฉันตมาดีลังกาลาระหุล่ะมโหหูคณิกะตมาดีอุปัตตนะเตเตอาทุจะปกติคณิกะตมาดีเพียงชิวกับอาทุอเมพองเนปิเนไถเนทีเอชุมันนี้พองซากะพองโซนไดอองสิกลิตะขณะนี้ดีกว่าคณิกะตมาดีปิงซากะปิงโซนไดอองตะขณะนี้ดีกว่าดา ไถ่เนี่ยลงมาไล่เนี่ยกำลังอายุอิสระอสงฆ์อ่ะคณิกะธรรมะดีที่เดี๋ยวลงมาไล่เนี่ยอายุอิสระอสงฆ์อ่ะคณิกะธรรมะดีไอ้สมาธิที่เอาสู้ก็อาทุอะไรเนี่ยพอเนี่ยพอมาสิกฤตเดรเลยยาวตัวอ๋อไปเนี่ยพอมาสิกฤตเดรเลยยาวตัวอ๋อทุกข์กิริยาก็ไม่ชุ่มมันเลยเอาไปละ ใครเนี่ยพอมาสิเลเตเตเลยยาวตัวอ่อนที่เนี่ยพอมาสิเลเตเตเลยยาวตัวอ่อนถ้าทุกข์กิริยาไม่ได้ชุ่มมันเลยตรีกลางนั่นเองเนี่ยธรรมะที่กันเลยพิลาเลยตรีกลางอะไรตรีกลางตรีกลางเนาะพอนั่นนี่พอแล้วเนี่ยก็คะแนนมาเลยเดย์ปีนั่นเลยพอแล้วเนี่ยก็คะแนนมาเลยเดย์ก็คะแนนก็คะแนนมาเลยเดย์ตรีกลางนู่นละตรีเมฆนี่นู่นละ ตรีกาโนตรีกาโนนั่นเองเนี่ยธรรมะที่เจ้าพองจารานี่พองจงได้อย่างตีตัวได้คณิกะธรรมะดีเป็นจารานี่เป็นจงได้อย่างตีตัวได้คณิกะธรรมะดีใช่เนี่ยเรามาเดี๋ยวข้ามาเลยอายุอิสระเนี่ยสูงมาตีตัวได้คณิกะธรรมะดีที่เดี๋ยวเรามาเดี๋ยวข้ามาเลยอายุอิสระเนี่ยสูงได้อย่างตีตัวได้ นี่ก็ธรรมดีไอ้ที่นี่ก็ธรรมดีอาการหนาบีสุดๆนี่วิบัติหน้าเนี่ยนี่รู้ๆสุดาลพิลาโรราบาบีนี่ก็ธรรมดีชีวิตวิบัติหน้าเนี่ยพิลาเลยค่ะพาวเนลุมาลานี่พาวนี่แหละก็เดชะเจ้าเนี่ยต้องการมุกุลีอะเดชะมาดีเลยแหละก็เดชะไปเนลุมาเองไปเนี่ยมุยาลียอดวันสุดวันเนี่ยมุยาลีอะเดชะ มาดีสิกาแทนเดลุมาเลยแทนเดอมุยาลีอะเดชะมาดีเลยแหละก็
ที่เดิมมาเลยที่นี่เลยมูยาปูเนี่ยปูเนี่ยมาเนี่ยตะโบเรียจะมาที่ไรจ้าล่ะจะช้าดีจะช้าดีกวยล่ะเลยจะช้าดีจะช้าดีกวยล่ะจ้าอย่าทับบุญดำประชาชนที่เลยหูใจมันจ้าที่ไรเอาหน้าไปหน้าเทน่าที่ใดอ่ะบ้ามาไม่ที่ใดเด็ดเดียวอายุมาไม่ที่ใดเด็ดเดียวยุติยาละนั่นที่ยาละ เอาเนี่ยไปเนี่ยไทยเนี่ยที่อยู่ไล่ไล่ก็มาดีมาดีนี่แหละที่ได้เด็ดเดียวจ้าไม่ได้ยาที่ขานาโกเรมาอยู่เดียวนั่นเดียวนับบาไปสิเดงางาลูกโยนี่อะไรโลกาวาระตุลวารินาเดียวนับโยนี่อะไรที่เรื่องงาเขาเนี่ยสิวนั่นเนี่ยอยู่นับบาไปสิเดลูกโยไปเช้าบ่ตีบาระปัญญาโลกโค นามาดูบาปริศนาเนี่ยเขาได้มาจากที่จะเข้าไปละนั่นเนี่ยอยู่กันเนาะไปเช้าเราตีได้จ้าอามาได้ตีจ่อแล้วท้าบูดาเขาได้มาจากที่ไหนเนี่ยไหมซึ่งอาชีพการงานอะไรก็โยกย้าย ผู้ผู้ดีงานนี่ดูดีแล้วเลยเขาหน้าไปหน้าไทยหน้าที่ใดอะเสียบ่พอเป็นหรอกมาดีสิการนกอะไรเลยจ้ะมันยาราเวเขาหน้าไปหน้าไทยหน้าที่ใดอะเจ้าไม่มาดีสิการจุดยาเวหรอกเจ้าเนี่ยจุดดีจ้ะพิเศษอะไรกันเนี่ยเจ้าเนี่ยจุดดีจ้ะเลยแล้วถ้าผู้ใจเงียบไป มันได้ที่จะเข้าไปละเขาได้มาตัวที่จะมาไปซึ่งอาชีพงานชุมมาลูกทำอะไรเนี่ยที่ยังจะอาชีพที่ตอนนั้นเลยค่ะในซาเบลูกาเบนนาดาเบลูกตงดาบลูกตีลาเลยตามาตั้งนานยานุยาวด้วยค่ะชีวิตอะไรทำไมท่านเลยอาไม่ถูกแค่บุกบ้านนั่นเลย ชีกามิชีเขาสุดแล้วบอกเลยธรรมดาเนี่ยนุยอดอะไรค่ะไทยโน่ไทยโน่มาเต็มใจเลยฉันก็ไม่ได้ไม่ได้เสียนายเว้ยเขาจะอะไรนาจินาเอานายใกล้จะเคลียร์มูรายาอะไรก็พอแล้วจะเบาละพอแล้วจะเด้นนาจินาเอานาใกล้จะเคลียร์ดูข่าวเรื่องอะไรด้วยนี่อะไรดีกันนะกูจะดูข่าวจีบาลาดูข่าวดูข่าวจีบาลาแล้วต้องได้ไปด้วย ที่นาราจินาเกิดจากเครือญาติเลยคู่เดียวมีคู่เดียวมีคู่นาไลคู่เชียนไลคู่เอาไลมีคู่เดียวเนี่ยนี่อะไรนี่ว่าละมันนี่ว่าละสุราบมาโนบาลีโนจาโรนี่ใช่บาลานุต้องทำแบบที่กันเลยธรรมะต้นนั้นนี่อะไรที่นาราจินาเกิดจากเครือญาติมุขยาอะไรเนี่ยตัวเองโลกุบาตนาเดียละอาทุดาละโมกุ ฉันยาดาเนี่ยอาทุจินุกัตนาเดียละอาทุดาที่ฉันอาบุญกุบชิชินโรเลพิโลมียาบาลาโกสุมียาบาลาโกสุมียาบาลาสุราบมาโลปาลีโนจาโรนาดาบาลาโลตงดาบิดอดีจาตามัตนาเนี่ยในซาเวดูกาเวนาดาเวลุตงดาบิดอดีจาตามัตนาเนี่ยเฮริตามัตนาเนี่ยมาในซาดูกานาดาลุตงดาบิดอดีจาเลย อันนี้ที่นี่ละอันมาอุที่นี่ละนะอันนี้ที่นี่สุดยอดยัตถาบูดาเนี่ยยัตถาบูดาตัวหูใจมันสว่างยานะก็ตีจ้าในชาเป็นดูกาเป็นนาดาเวลุตงดาบดูตีจ้าเลยอันมาอันใดที่จะยัตถาบูดาเนี่ยเวซึ่งอาชีพงานชุมมาลุตมารีเนี่ยที่ยังจะอาชีพที่ทำอะไรก็ วิญญาณเนี่ยเราอยากได้วิญญาณเนี่ยเราอยากได้ค่ะโยกีมาโรธรรมดาเนี่ยง่ะชิกเรียดทุกข์กุณาเรตุกีเนี่ยตัวกายลุงดาสิยาลุงดากูว่าเลยพ่อบาสิกาเลยพ่อบากายมุลุงดาสิยามุลุงดากูว่าเลยนุ่งเนี่ยสิกาเลยนุ่งเนี่ยกายยุลุงดาสิยามุลุงดากูว่าเลยพิชมาสิกาเลยพิชมาสิเดียวพิชมาสิ้นเจ Kakamnya dah sedia kamnya kuwale kancang segala kancang.
ဟောညာနေမှာတနာကြီးမှာတခါတခါပြင်းတော့ထိုင်ကြရတယ်ယောဂီပုဂ္ဂိုလ်ကဥရိယပဲညာလို့ရအောင်သွားတဲ့အခါတနာကြီးမှာတခါမှမပြင်းဘူးမပြင်းဘဲနဲ့ချင်းချမ်းတတာထိုင်နေသွားတယ်ဟောညာနေမှာရတဲ့တနာကြီးမှာမပြင်းရရဲ့ယောဂီပုဂ္ဂိုလ်ကြတော့နှစ်နာရီသုံးနာရီလေးနာရီငါးနာရီစသည်ဖြင့်ဆက်လက်ထိုင်နေသွားတယ်ကိုယ်ကလည်းခံကြံစိတ်ကလည်းခံကြံ ဘာယဘာဝညာတာဆရာဘာဝညာတာကိုယ်ကလည်းလေးလာပြီးတာစိတ်ကလည်းလေးလာပြီးတာမှတ်စရာအားလေးလာပြီးတာစိတ်ကလည်းလေးလာပြီးတာနေရာတကယ်အာယုံနဲ့မှတ်သိစေလို့မှတ်နေရာတကယ်တော့ယောဂီကထိုင်လို့ချိန်နေရာတကယ်တော့ချိန်နေတတ်တယ်တတိယတော့ထိုင်လို့ချိန်နေရာတူပါဗျာဟောနာပိညာတာလုံးလုံးပေါ်လို့မှတ်သိကြတယ်လုံးလုံးပဲမှတ်နေတကယ်တော့ချိန်နေပါတယ်ခင်ဗျာယောဂီညာတကားတကားမလျှောက်ထားတတ်ပါဘူးလား ဉာဏ်ဉာဏ်ရောက်နေပါလေ။ဉာဏ်ဉာဏ်ရောက်နေပါလေ။အနုပိုင်းကအရင်ပိုင်းကအနုပိုင်းမှာတော့ဖြစ်တာဖြစ်တာတွေကမထင်ရှားသေးဘူး။ချမ်းသာတာတွေကမထင်ရှားသေးဘူး။ကာယပန္တတိ၊စိတပန္တတိကိုယ်ကလည်းငြိမ့်အေးစိတ်ကလည်းငြိမ့်အေး။ဘုရားကတခါမှကိုယ်စိတ်တွေအခုလောက်ငြိမ့်အေးခဲ့ပါဘူးခင်ဗျာ။တပည့်တော်ပြောလည်းမပြောတတ်တော့ပါဘူးခင်ဗျာ။တပည့်တော်ခန္ဓာကိုယ်လေးဟာ ထိုင်နေတဲ့ခါကျပြင်တိုင်းတော့နေလို့ပဲဥပဒ်လိုလိုတဲ့မှာငြင်းအင်းနေပါတယ်ဗျာစိတ်ကလည်းငြင်းအင်းနေပါတယ်ဗျာယောဂညာတခါကလည်းရှောက်ထားတယ်ပညာနဲ့ရောက်နေပါပဲကာယကဒုက္ခသတိတရားဒုက္ခကိုယ်ကလည်းချမ်းသာစိတ်ကလည်းချမ်းသာလူသားမှမဆိုရတဲ့နတ်တမိုင်းတော်မကံကြမတုတိနိုင်တဲ့ဥပဒနာနဲ့ပျော်မွေ့ရတယ် ကာယကဒုက္ခကိုချမ်းသာစိတ်ချမ်းသာနဲ့တွေ့ရောစိတ်ကစကရှုမှာဥရိယပညာအရင်ပိုင်းလို့ရောက်သွားတဲ့အခါဖောင်းတယ်လို့မှတ်လိုက်ရင်ဖောင်းတာနဲ့ဖောင်းဆုံးကိုထင်ရှားလာတယ်ပိန်တယ်လို့မှတ်လိုက်ရင်ပိန်စားနဲ့ပိန်ဆုံးကိုတော့ထင်ရှားလာတယ်ဖောင်းစားကဖြစ်ဖောင်းဆုံးကြတော့ပိန်စားကဖြစ်ပိန်ဆုံးကြတော့ ဖြစ်ပြကိုမြင်သွားတော့ဥရိယပညာအနုပိုင်းလားအရင်ပိုင်းလားအရင်ပိုင်းပါပါဘုရားဒီရပါပြီအရင်ပိုင်းရောက်လာပြီလို့မသိရပါဘူးလားသိရပါပါဘုရားတရားတွေအနုပိုင်းမှာကြီးပဲသိကြနေတဲ့ချမ်းသာတာတွေနေပဲကြာမျိုးတရားတွေတရားတွေလည်းနေနေတတ်ပါတယ်တဲ့ ချမ်းသာကွန်ကြီးပဲတိတ်များနေတဲ့ယောဂီပုဂ္ဂိုလ်ကမ္မဋ္ဌာန်းဆရာများအထူးသတိပေးပြီးတော့စူးစမ်းတဲ့ရှုမှတ်ခံရပါတယ်။ယောဂီဖောင်းစားနဲ့ဖောင်းဆုံးပိန်စားနဲ့ပိန်ဆုံးတရားဆုစမ်းပြီးရှုမှတ်ရမယ်။ယောဂီဖောင်းစားလည်းမပြောပြပေးရပါဘူးလား။မပြောပြပေးရပါဘူး။အနုပိုင်းမှာတိတ်ကြနေလို့ရှိရင်တရားတွေမနေပါပါဘူးလား။နေပါမယ်။ဥစ္စာပြီးရှုမှတ်ရမယ်။ ชุมาไคแล้วสุไซก็ชุมาได้แต่คาพองษาก็ผิดตาพองษาก็ผิดตาพองษาเนี่ยพองษาเห็นแล้วพองษาก็ผิดพองษาจ้ะรอผิดครับทีนี้ก็เห็นว่าสิ้นขาสิ้นขาชุมาโดตมะริญญะนี่สิ้นเจอาชีตะตันแล้วแต่คาพองษาเนี่ยลงมาได้เห็นพองษาเนี่ยเทมาไปสิ้นเจผิดไปแล้วเปลี่ยนตัวดาเป็นเนี่ยลงมาได้เห็นเป็นเนี่ยเทมาไปสิ้นเจผิดไปแล้วเปลี่ยนตัวดายอดของเนี่ยมันเห็นใจอ่ะบ่าวล่ะ မြင်ကြရတယ်အဖြစ်နဲ့အဖြစ်ကိုမြင်တာဟုတ်တိုင်းမှသာမြင်တာလားမဟုတ်တာတွေမြင်နေတာလားဟုတ်တိုင်းမှသာမြင်နေဆိုတာပါဠိလိုကြတော့အထာဘုဒ္ဓမသနာတိယထာဘုဒ္ဓဟုတ်တိုင်းမှသာပဇာနာတိသိယဝါမြင်တမာတိဖြစ်သွားပြီးတဲ့နောက်ပိုင်းမှာ မိမနာမတတိပ္ပံဘုရားတရားကိုရှုမှတ်လိုက်လို့ရှိရင်ယထာဘုဒ္ဓဉာဏ်ဖြစ်လာနိုင်တယ်ဆိုတော့မြတ်စွာဘုရားစကားတော်အရာတရားနာပိတံများရှင်းဥစွာတမာတိဖြစ်အောင်အာမထုတ်ရပါဘူးလားအထုတ်ရပါတယ်ယထာဘုဒ္ဓညာဆိုတာအထာတာဖြစ်ရီကောက်ပြတာတော့ဒီလေးညာပဲယထာဘုဒ္ဓညာဆိုတာညာစဉ်ဘယ်နှပါးလဲ နာမရူပပရိစ္ဆေဒပစ္စယပရိစ္ဆေဒညာသမတနညာဣရဘယညာဒီညာလေးပါးကိုဘာလို့ခေါ်ဣရဘယညာဣရဘယညာ
อุปัทนะเนี่ยเป็นมาတော့อมตะไม่อภโยมไม่มีอ่ะบ่ล่ะครับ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 คร
ญาณเนี่ยอธิเบยนี่ชินญาภิเกบาชินญาไหนนี่บ่าวหนองญาบ่าวชินญาญาสิรอชาโรเบบ่าชอกจิบ่าญาณมาจับบ่าญาณภิญาณเนี่ยชินญาดับบ่าญาณภิญาณเจตบุญญาณสรว่าเป็นญาณมาเลยชินญาภิเกบาญาณภิญาณเจตบุญญาณสรว่าเป็นญาณมาเลยชินญาภิเกบาญาณภิญาณเจตบุญญาณสรว่าเป็นญาณมาเลย ဒါပုဒ်ညာအဲ့ဒီယထာပုဒ်ညာနေဖြစ်လာပြီဆိုလို့ရှိရင်တော့နေပိတဝိရာကစတဲ့ညာနေဖြစ်လာတယ်တဲ့ဘုရားဘုရားညာရောက်ပြီးတော့ရောက်ပြီးကဆက်လက်ပြီးတော့ရှင်မလည်းတို့ရှင်ဘင်္ဂညာရောက်သွားတယ်ဘင်္ဂညာရောက်သွားတဲ့ခါကျတော့ဟောင်းစပင်ကြတော့မထင်ရှားတော့ဘူး ဟောင်းဆုံးပင်ဆုံးနေပဲထင်ရှားနေတော့ဟောင်းဆုံးမှာရခင်တဲ့ပြတ်သွားပင်ဆုံးမှာမြည်ပြတ်သွားအဲ့ဒါနဲ့အထူးသတိထားပြီးတော့ရှုမှတ်ကြရတယ်ဥရိယမြတ်ညာတိုင်အောင်အထေတရားတည်နေရှုခရရအစနဲ့အဆုံးအစနဲ့အဆုံးကိုသိအောင်ပုစုပန်တဲတဲ့ရှုမှတ်ခဲ့ကြရတယ် ဘင်္ဂညာတို့ရောက်သွားတဲ့ခါကျတော့အစကမထင်ရှားတော့ဘူးတွေ့ရထင်ရှားတယ်အဆုံးထင်ရှားတယ်ရောဂီတို့ဘုသူတကတင်းရှိတော့သူဘင်္ဂညာရောက်နေတာသူလည်းမသိတော့အစအစတွေမထင်ရှားဘူးဖောင်းတယ်လို့မှရင်ဖောင်းဆုံးပဲထင်ရှားတယ်ပိန်တယ်လို့မှလည်းပိန်ဆုံးပဲထင်ရှားတယ်ဆိုရတယ်နားနဲ့ချလို့မှလည်းအဆုံးဆုံးတွေပဲထင်ရှားတော့အစတွေကပြန်ရှားတယ် ဖောင်းနေပိန်နေလို့မှန်ရကဖောင်းစားဖောင်းဆုံးတိထင်ရှားပြီးတော့ပိန်ဖောင်းစားတယ်ဖောင်းဆုံးနေတာထင်ရှားပြီးတော့ပိန်ဆုံးနေတာထင်ရှားပြီးတော့အဆက်ကမထင်ရှားတော့အဆက်တွေပြန်ရှားတယ်ချွေးလုံးချူပတ်ကိုကြလာတယ်ဆိုတဲ့ရှားလို့လည်းမရအချင်းတာကုံတော့တယ်ခေါင်းလည်းမူးလိုက်တာတဲ့နေရာကြောက်ခါရတာကုညာကုမသိတော့တဲ့အဆက်တွေလိုက်ရှားနေတော့မပင်ပန်းနေပါဘူးလား စရီတို့ပြန်ရှာနေလို့တဲ့လို့ပြန်မနိုင်တာဗျာ။အော်ဒီညာရောက်ရင်အဆောက်သွားမရှာနေတော့မပြောရပါဘူးလား။အဆုံးကပဲတရားဆူဆိုင်အဲ့ဒါလည်းမသိထားခြင်းပါဘူးလား။ဒါလည်းအဆမထင်ရှားတော့ရင်အဆောက်ကိုထင်မှတ်တော့မလား။မှန်ပါဘူး။ဆုံးကပဲဆူဆိုင်တော့မှအဆုံးမှာရခင်ကုံပြတ်သွားတာ။ဘောင်းနေလို့မှလည်းဖောင်းဆုံးမှာရခင်ကုံပြတ်သွားတာ။ ပင်နေလိုမှလည်းပင်ဆုံးမှရခနေရခနေကုံပြတ်သွားတာကိုမြင်သွားကြတယ်။နောက်တော့ဓမ္မရညာနေတစင်းချင်းအာတိထက်တော်တာကဖောင်းနေလိုမှလည်းဖောင်းတဲ့အမူရည်ရခနေကုံပြတ်သွားတာကိုမြင်ပြီးတဲ့ဖြင့်ဖောင်းနေလိုမှလည်းမှတ်တိစိတ်ပါကုံပြတ်သွားတာပင်နေလိုမှလည်းပင်နေအမူရည်ရခနေရခနေကုံပြတ်သွားတာကိုမြင်ပြီးတဲ့ဖြင့်ပင်နေလိုမှလည်းမှတ်တိစိတ်ပါကုံပြတ်ကုံပြတ်သွားတာကိုမြင်ကြတယ်။ဖောင်းနေပင်နဲ့အမ
ကိုယ်ပြကုန်ပြတာရေကလင်းမြအာကြီးရလှိမ့်စင်တွေတကယ်တော့ဖြစ်ဆင်းရဲပါလားလို့ဆင်းရဲပါလားဆိုတော့ဘာမလို့ပါဠိလိုကြတော့ဘုရားပါဘုရားဒါတော့ကုန်ပြနေစင်နေဆင်းရဲဘယ်လိုများကားကိုလိုရမလို့ဒီမှာကာကုရမရဘူးသူကဘာတိုင်းသူကုန်ပြနေစင်နေတာပဲကိုဆုံးရပါလားကိုဆုံးရပါလားဆိုတော့ဘာမလို့ပါဠိကြတော့ ဒီကြောင့်ဒီနေ့တကယ်မြေပါရမီအားလို့ဆိုတော့ရရှိသွားနိုင်ပါလေတဲ့ရှိဥစွာသမာဓိဖြစ်အောင်အားထုတ်ရသမာဓိဖြစ်သွားမှုကဒီကနေ့ညနေအလိုလို့ဆိုတော့လူသူကလူနောက်ကလက်ရှိလာလို့မြင်တွေ့ရပါရမီအားလို့ဆိုတော့တရားဥဒိမက်တလေရသွားနိုင်ပါလေအတင်းတင်းပြည့်စုံသွားပါပြီစာအုပ်ကလေးတွေမှတ်မိအောင်ပြန်ဆိုရအောင်ဒီနေ့ဟောကြားတဲ့တရားဓက္ခအားလို့ဆိုတော့တတိပဌာန်
ว่ามีอาบาทักขันเนี่ยตะติปทานตรีธาตุเนี่ยสองมุกตรีเปลี่ยนสู่ตะยาสงตะยาอ๋อเนี่ยอาโลภะปาละกายวิรณะกายวิรณะสุมัปปะสุมัปปะมานสวาจิสงมีสุมัปปะสุไลปอง ความยาบุญนาใจอาเทพีนาใจอาตัวใดไล่นาจินจังความยาอาทุ่งนั่งจากที่เห็นมีดอโลชีอาดองดาที่ที่อาทุ่งที่มีดอโกทุกข์กันเองนี้อาทิตย์นิพพานฉันดาวุเวปุระจินเจนิมยันวาเสียอยู่ยามเอาอยู่นั่งจากบาลีกงตรี